당근을 이용한 청년 기침 치료제. 당근을 이용한 청년 기침 치료제. 식사를 한 후 이 기침 치료제를 한 스푼 가득 먹는 것을 권하긴 하지만 기침 발작을 하기 전에 마실 수도 있다. 기침은 외부의 입자와 물질 및 폐와 기도에 쌓인 과다한 점액을 제거하기 위해 몸이 사용하는 기제이다. 그럼에도 불구하고 계속되는 기침은 불편하고 고통스러울 수 있으며 특히 기침이 목을 자극하고 잠을 자는 것을 방해할 때는 더욱 그렇다. 다행히도 기침을 완화하고 기침을 유발하는 바이러스와 박테리아를 막는 다양한 치료법이 많이 있다. 이 중에는 과다한 점액을 제거하고 호흡기를 깨끗하게 하는 놀라운 성분의 효능을 얻을 수 있는 100% 천연 레시피도 있다. 오늘은 기침에 대응하기 위한 몸의 방어력을 강화하는 특별한 청년 기침 치료법에 대해서 알아볼 것이다. 이 청년 기침 치료제는 무엇인가? 기침을 위한 이 치료제는 당근과 꿀을 조합한다. 이 두 가지 재료 모두 몸에 제공하는 엄청난 영양소 덕분에 대체의학에서 아주 인기가 많아졌다. 당근과 꿀은 면역력을 강화하고 독감, 감기 및 기침을 유발하는 기타 호흡기 질환에 대항하는 보호막을 형성한다. 이것의 거담제 효과는 가래를 제거하고 잠을 더 잘 잘 수 있도록 하는 편안함을 준다. 더 읽어보기. 마른 기침 청년 치료제 당근의 효능. 당근은 역사적으로 수백 년간 식생활의 일부로 사용된 단맛이 나는 채소이다. 당근은 독소를 제거하고 혈액순환, 소화기능, 신진대사를 조절하는 이뇨 및 정화 성분으로 특징 지어진다. 당근은 세포의 손상과 조기 노화를 방지하는 항산화제의 풍부한 원천이다. 폐를 위한 당근의 효능은 다음과 같은 비타민과 무기질의 풍부한 함량 덕분이다. 비타민 A, 비타민 B, 복합체, 비타민 C, 비타민 K, 철분, 칼륨, 마그네슘, 꿀의 효능. 세계보건기구 WHO는 꿀을 기침과 감기를 위한 가장 좋은 치료법 중 하나로 언급했다. 꿀은 목을 위한 진정작용을 하는 것으로 알려져 있으며 영양 가치 덕분에 몸의 방어력을 향상시키는 최고의 식품 중 하나이다. 꿀은 호흡기에서의 세균 공격을 막는 항산화 및 항균 성분을 함유하고 있다. 꿀은 천연거담제 역할을 하며 주요한 폐 질환으로부터의 회복을 돕는다. 꿀의 천연당은 몸에 에너지를 공급하며 신진대사에도 좋다. 꿀은 아이들에게도 완전히 안전하며 맛이 좋아 아이들이 먹게 하기도 쉽다. 영양의 측면에서 보자면 꿀이 다음을 공급한다는 점을 알아야 한다. 유기산, 구연산, 젖산, 인산 등 비타민 C, 비타민 B, 복합체, 무기질, 마그네슘, 요오드, 인, 칼슘, 효소, 플라보노이드, 스테롤, 폴리페놀릭을 읽어보기. 꿀과 계피의 엄청난 효능. 청년 기침 치료제 만드는 방법. 이 당근과 꿀 음료는 집에서 만들기가 아주 쉬우며 기침과 함께 나타나는 어떤 불편함도 완화하기 위해 구비해둘 수 있다. 이 치료제는 아이와 어른 모두에게 잘 맞으며 시력 건강을 위해서도 좋다.
재료 당근 5컵, 500g, 굴 6스푼, 150g. 만드는 방법. 당근을 잘 씻어 여러 조각으로 자른다. 이것을 물이 담긴 냄비에 넣고 연해질 때까지 중불에서 익힌다. 당근이 부드러워지면 블렌더에 넣고 굴과 함께 간다. 이것을 유리병에 넣고 기침이 날 것 같을 때마다 먹는다. 먹는 방법. 하루 동안 이것을 4스푼까지 먹을 수 있다. 아침에 일어나서 한 번을 먹고 식사 때마다 한 스푼씩 먹는다. 밤에 발작적인 기침을 한다면 한 스푼을 더 먹는다. 효과는 이틀 후부터 더 눈에 띄게 나타날 것이지만 이상적으로는 기침이 완전히 멈출 때까지 먹어야 한다. 이 천연 치료법에 대해서 어떻게 생각하는가? 당신과 가족 전체의 건강을 개선하기 위해 꼭 집에서 만들어 먹자. 기침이 일주일 이상 계속되고 이 치료제가 효과가 없다면 의사를 찾아가라.